땅 파러 왔습니다. 일단 여기 장비가 있는데, 장비가 거시기가 키가 있는지 확인하고 대바가지로 밀로 잠궈놨네. 열쇠가 없네. 써도 된다겠는데 열쇠가 없네. 하하. 여기 있구나. 아이씨, 왜 안 열려? 원래? 열고 다시 씻겠습니다. 열었습니다. 이씨. 아유, 좋아. 세트를 꽂고 비번 잠겨 있는 건 아니겠지? 시동 걸리고, 촬영하라고 여기 삼각대까지 있네요. 이 기사님이 아마 유튜브를 촬영하신 분인가 봐요. 아니면은 그냥 거시기든지 이게 자동으로 되는 적인 것 같은데, 자, 장착을 하고 출발하겠습니다. 시끄라고. 돌담입니다, 돌담.
작업 끝. 물 이렇게 물 또랑까지 파줬습니다. 배수 잘 되라고. 이렇게 해서 작업이 끝났어요.